지치지 말아요. 당신은 생각보다 훨씬 강하니까요. 누구에게나 무너지고 싶은 순간은 있어요. 하지만 그 순간에도 포기하지 않는 사람이 결국 스스로를 바꾸죠. 작은 노력 하나가 어제보다 단단한 나를 만들어줘요. 계속 가는 것, 그게 진짜 강함이에요. 자는 스스로, 강은 강하게, 불은 아니할 불, 식은 쉴식. 스스로 강해지고 멈추지 않는 삶이 바로 자강불식입니다. 오늘도 조금씩 당신답게 앞으로 나아가 보세요. 그 길 위에 진짜 당신이 기다리고 있어요.